Galatians chapter 1. Παῦλος ἀπόστολος, οὐκ ἀπ᾽ ἀνθρώπων, οὐδὲ δι᾽ ἀνθρώπου, ἀλλὰ διὰ Ἰησοῦ Χριστοῦ καὶ Θεοῦ Πατρὸς τοῦ ἐγείραντος αὐτὸν ἐκ νεκρῶν, καὶ οἱ συνεμοὶ πάντες ἀδελφοὶ ταῖς ἐκκλησίαις ταῖς Γαλατείαις. Χάρις ὑμῖν καὶ εἰρήνη ἀπὸ Θεοῦ Πατρὸς ἡμῶν καὶ Κυρίου Ἰησοῦ Χριστοῦ, τοῦ δόντος ἑαλθὸν ὑπὲρ τῶν ἁμαρτιῶν ἡμῶν, ὅπως ἐξέλθαί ἡμᾶς ἐκ τοῦ αἰῶνος τοῦ ἐναστῶτος πονηροῦ, κατὰ τὸ θέλημα τοῦ Θεοῦ καὶ Πατρὸς ἡμῶν, ᾧ ἡ δόξα εἰς τοὺς αἰῶνας τῶν αἰώνων. Ἀμήν. Θαυμάζω ὅτι οὕτως ταχέως μετετίθησθε ἀπὸ τοῦ καλέσαντος ὑμᾶς ἐν χάριτι Χριστοῦ εἰς ἕτερον εὐαγγέλιον, ὃ οὐκ ἔστιν ἄλλα, ἢ μὴ τίνες εἴσιν οἱ ταράσσαντες ὑμᾶς καὶ θέλαντες μεταστρέψαι τὸ εὐαγγέλιον τοῦ Χριστοῦ. Ἀλλὰ καὶ ἐὰν ἡμεῖς ἢ ἄγγελος ἐξ οὐρανοῦ εὐαγγελίσηται ὑμῖν παρ᾽ ὃ εὐαγγελισάμεθα ὑμῖν, ἀνάθημα ἔστω. Ὡς προειρήκαμεν, καὶ ἀρτὶ πάλιν λέγω, ἐί τις ὑμᾶς εὐαγγελίζεται παρ᾽ ὃ παραλάβετε, ἀνάθημα ἔστω. Ἄρτοι γὰρ ἀνθρώπους πείθω ἢ τὸν Θεόν; Ἢ ζητῶ ἀνθρώποις ἀρεσκεῖν; Ἢ ἔτι ἀνθρώποις ἔρεσκαν; Χριστοῦ δοῦλος οὐκ ἂν ἦμεν; Γνωρίζω γὰρ ὑμῖν, ἀδελφοί, τὸ εὐαγγέλιον τὸ εὐαγγελισθὴν ὑπ᾽ ἐμοῦ, ὅτι οὐκ ἔστιν κατὰ ἄνθρωπον. Οὐδὲ γὰρ ἐγὼ παρὰ ἀνθρώπου παρέλαβον αὐτά, οὔτε ἐδιδάχθην, ἀλλὰ δι᾽ ἀποκαλύψεως Ἰησοῦ Χριστοῦ. Ἐκούσατε γάρ τὴν ἐμὴν ἀναστραφὴν πάθει ἐν τῷ Ἰουδαϊσμῷ, ὅτι καθ᾽ ὑπερβολὴν ἐδίωκον τὴν ἐκκλησίαν τοῦ Θεοῦ καὶ ἐπόρθουν αὐτήν, καὶ προέκαπταν ἐν τῷ Ἰουδαϊσμῷ ὑπὲρ πολλοὺς συνηλικιώτας, ἐν τῷ γύναι μου περισσατέρως ζηλωτὴς ὑπάρχων τῶν πατρικῶν μου παραδόσεων. Ὅτι δὲ διδάχθησαν ὁ Θεὸς ὁ ἀφαρίσας με ἐκ κοιλίας μητρός μου καὶ καλέσας διὰ τῆς χάριτος αὐτοῦ ἀποκαλύψαι τὸν υἱὸν αὐτοῦ ἐν ἐμοί, ἵνα εὐαγγελίζωμαι αὐτὸν ἐν τοῖς ἔθνεσιν, εὐθέως, οὐ πρὸς ἀναθήμην σαρκὶ καὶ αἵματι, οὐδὲ ἀνῆλθον εἰς Ἱεροσόλυμα πρὸς τοὺς πρὸ ἐμοῦ ἀποστόλους, ἀλλὰ ἀπῆλθον εἰς Ἀραβίαν καὶ πάλιν ὑπέστρεψα εἰς Δαμασκόν. Ἔπειτα μετὰ τρία ἔτη ἀνῆλθον εἰς Ἱεροσόλυμα ὑστηρίσαι Κηφάν, καὶ ἐπέμεινα πρὸς αὐτὸν ἡμέρας 15. Ἕτερον δὲ τῶν ἀποστόλων οὐκ εἶδον ἢ μὴ Ἰάκωβον τὸν ἀδελφὸν τοῦ Κυρίου. Ὃ δ᾽ ἐγράφω ὑμῖν ἰδοὺ ἐνώπιον τοῦ Θεοῦ, ὅτι οὐ ψεύδομαι. Ἔπειτα ἦλθον εἰς τὰ κλίματα τῆς Συρίας καὶ τῆς Κιλικίας. Ἦμεν δὲ ἀγνοούμενος τῷ προσώπῳ ταῖς ἐκκλησίαις ταῖς Ἰουδαίαις ταῖς ἐν Χριστῷ. Μᾶναν δὲ ἀκούοντες ἦσαν, ὅτι ὁ διώκων ἡμᾶς πάθει νῦν εὐαγγελίζεται τὴν πίστιν ἣν πάθει ἐπόρθει, καὶ ἐδόξαζον ἐν ἐμοὶ τὸν Θεόν.